إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له، وأشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، اللهم علمنا ما ينفعنا، وانفعنا بما علمتنا، وزدنا علما. اللهم أصلح لنا شأننا كله، ولا تكلنا إلى أنفسنا طرفة عين. السلام عليكم ورحمة الله وبركاته. ޙަދީޘްގަ އަމީރުލް މުއުމިނީންގެ ލަޤަބް ލިބިފައިވާ އިމާމުލް ބުޚާރީ އެކަލޭގެފާނުގެ އަލް އަދަބުލް މުފްރަދުގަ އަޅުގަނޑުމެން ތަފާތު އެކި އަދަބުތަކެއް ވާނީ މިދިޔަ އެކި މަޖިލީސްތަކުގަ ކިޔަވާފަ. އަޅުގަނޑުމެން އަބަދުވެސް ހަނދުމަކުރަން ޖެހޭ ކަމެއް އެއީ، އަޅުގަނޑުމެން މި ދަރުސްތައް ފެށުމުގެ ކުރީގަ އެންމެ ފުރަތަމަ މުޤައްދިމާގަ ޢިލްމުވެރިން މި ބާބުގަ ދައްކާފަ ހުރި ވާހަކަތައް ހަނދުމަކުރުން. އެގޮތުން އަޅުގަނޑުމެން މި އަދަބުތައް ދަސްކުރާއިރު އެންމެ މައިގަނޑު އެއް ޢަޒުމަކަށް ވާން ޖެހޭނީ އެ އަދަބުތަކުން އަދަބުވެރިވުމުގެ، އަދަބުވެރި ވެވޭ ފަދަ ނުވަތަ އަދަބުވެރިވާ ފަދަ މީހަކަށް ވެވޭތޯ މަސައްކަތް ކުރުން. އޭގެ ތެރެއިން އަޅުގަނޑުމެންގެ މިތަނުން ބައެއް އަދަބުތައް އަންނާނެ، އަޅުގަނޑުމެންގެ ގާގަ އޭގެ އިދިކޮޅު ހުންނަ ސިފަ ހުންނަ ބައެއް އަދަބުތައް. އެ އަދަބުތައް އަޅުގަނޑުމެންނަށް މަސައްކަތްކޮށްފިއްޔާ ބަދަލު ކުރެވިދާނެ. މިސާލަކަށް، ވަރަށް ހަރުކަށި މީހުން. މިހާރު އަޅުގަނޑުމެން މި ކިޔަނީ މީސްތަކުންނަށް މަޑުމައިތިރިވުމާ އޯގާތެރިވުން އަންގައިބާ. އޭނާގެ ސިފައިގައި ބައްސަވާ އެއްޗެއް، މަތިން ބައްސަވާ އެއްޗެއް، ރިޒްގު ބައްސަވާ. އެކި މީހުންނަށް ﷲ ލިޔުއްވާފަނީ އެކި މިންވަރަށް ރިޒްގު. ބައެއް މީހުން ވަރަށް މުއްސަނދިވާނެ. އަނެއްބައި މީހުންނަށް ތަންކޮޅެއް މަދުން ލިބޭ. އެއީ ﷲ ބެއްސެވި ގޮތް އެއީ. ހަމަ އެފަދައިން އަޚްލާޤީސް ﷲ ދެއްވާ ހިބައެއް އެއީ. އެމަ އަމިއްލައަށް މަސައްކަތް ކުރުމާ އެއްކޮށް، އޭނާ ﷲގެ ޙަޟްރަތުން މި ރިވެތިވެގެންވާ އަޚްލާޤުތައް ދެއްވުން އެދެންވާނެ. މިފަދަ މަޖިލީސްތަކަށް ޙާޟިރުވެ، ނުވަތަ މިފަދަ ލިޤާތައް ނުވަތަ މިފަދަ މަޖިލީސްތަކުގަ ގިނައިން އަޑުއަހާ ކަމުގަ ވާނަމަ، ގިނައިން ހަނދުމަކޮށްދެވޭ ކަމުގަ ވާނަމަ، ހަނދުމަ ކުރެވޭ ކަމުގަ ވާނަމަ، ވަރަށް ފަސޭހަވާނެ ޢަމަލު ކުރަން، ހިތްވަރު ލިބިގެން ދާނެ. ޚާއްޞަކޮށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކެއް ޖަމާކުރެވިފައިވާ ޙަދީޘް ފޮތެއް އަޅުގަނޑުމެން މިހާރު ކިޔަވަމުން މިދަނީ. އެންމެ ފަހުން އަޅުގަނޑުމެން ކިޔާފަ ވާނީ މީސްތަކުންނާ އަދި އެނޫންވެސް ކަންތައްތަކުގަ އޯގާތެރިވުމާ މަޑުމޮޅިވުން އަންގައި ބާބު. މިއަދު އަޅުގަނޑުމެން ފަށާން ހަމަޖެހިފަ މިވަނީ ބާބު އައްތަސްކީން. ހިތްހަމަ ޖެއްސުން، މަޑުމައިތިރި ކުރުވުން އަންގައި ބާބު. ހިތްހަމަޖެހުމާ މަޑުމައިތިރިކަމަކީ މީ ﷲ ބާވާލެއްވިއްޔާ ނޫނިއްޔާ އެއްވެސް އަޅަކަށް ލިބޭނެ ކަމެއް. ނަފްސަށް ލިބޭ ހިތްހަމަޖެހުން، ހިތުގެ ހަމަޖެހުން، ހިތަށް ފަސޭހަވެގެން ދިޔުން، ކަންބޮޑުވުން ފިލާގެން ދިޔުން މީ ﷲ ދެއްވާ ނިޢުމަތެއް. ﷲ ބާވާލައްވަވާ އެއްޗެއް ސަކީނާއަކީ. ސަކީނާ މި ކިޔަނީ ހިތަށް މި ލިބޭ ހިތްހަމަޖެހުން. ކަންބޮޑުވުމާ، ހާސްވުމާ، ހިތް ނުތަނަވަސްވުމުގެ އިދިކޮޅު. އަލްއިމާމުލް ބުޚާރީ މި ބާބުގަ މި ގެންނަވާފަ މިވާ، މި ބާބު ގެންނަވާފަ ވަނީ މީސްތަކުންނަށް ހިތްހަމަޖައްސާދިނުން އަންގައި ބާބު. މުސްލިމުން ނުވަތަ މީސްތަކުން ދުނިޔޭގަ އުޅޭއިރު ތަފާތު އެކި ކަހަލަ މުޞީބާތްތައް ދިމާވާނެ. އެކި މީހުންނަށް އެކި ކަހަލަ ކަންތައްތައް ދިމާވާނެ. ދިމާވާއިރު ބައެއްފަހަރު ބޮޑެތި ކަންތައްތައް ދިމާވެގެން އަންނައިރު ހިތް ނުތަނަވަސްވެގަންނާނެ. މޭ ނުތަނަވަސްވާނެ. މީ ﷲ އަޅަމެން، އިލާހުގެ އަޅުތަކުން ހެއްދެވި ގޮތް އެއީ. ދިމާވާ މުޞީބާތްތަކުގަ ނުތަނަވަސްވުން އެ ﷲ ލައްވާފަ. ދެން އެއަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައެއްގެ މައްޗަށް ހަމަޖެހުން، ސަކީނާ ބާވާލެއްވީމަ ދެން ހަމަޖެހޭ. އެހެންވެގެން އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ، މަދާރިޖުއް ސާލިކީންގަ މި ބާބުގަ ވަރަށް ދިގުކޮށް ވާހަކަ ދައްކަމުން ވިދާޅުވަނީ، ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ އެއްދުވަހެއްގަ އެކަލޭގެފާނު އާލާސްކަންފުޅުގަ އުޅުއްވަނިކޮށް ހަނދާންވާ ގޮތުން ވަރަށް ކަންބޮޑުވެ، ހާސްވެ، މޭ ނުތަނަވަސްވާ ގޮތްވި. ދެން އެއަށްފަހު ވިދާޅުވަނީ ތިމަން ބޭކަލުންނަށް ޤުރުއާނުގަ ވާރިދުވެފައިވާ ސަކީނާގެ އާޔަތްތައް ކިޔަވާށޭ. ތިމަން ކަލޭގެފާނުގެ ކައިރިއަށް ކިޔަވާދޭށޭ. ސަކީނާގެ އާޔަތްތައް، ހިތްހަމަޖެހުމުގެ އާޔަތްތައް. އެ އާޔަތްތައް ކިޔެވީމާ ހިތަށް ފަސޭހަވެގެން ދިޔަ. ރުގުޔާ އެއްކަހަލަ ކަމެއް. މީ ޞާލިޙު އެތައް އަޅުތަކުން ކުރަމުން އަންނަ ކަމެއް. ބޮޑެތި ބަލިތައް ތަޙައްމަލު ކުރަމުން އަންނަ މީހުން އަދާ ޖެހިގެން ވެސް، އަދާ ޖެހެންދެން ވެސް އެތައް ބަޔަކު ކުރަމުން އަންނަ ކަމެއް. ނުތަނަވަސްވީމާ ސަކީނާގެ އާޔަތްތައް ކިޔުން. ބައެއް ބޭކަލުން ވިދާޅުވޭ މޭމަތީގަ އަތްއަޅުއްވައި ތަކުރާރުކޮށް، ސަކީނާގެ މި ލަފްޒު އަންނަ ތަންކޮޅު ތަކުރާރުކޮށްގެން ކީމަ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިތްހަމަޖެހުމާ އުފާވެރިކަން އެމީހުންނަށް ބާވާލައްވައި. އެގޮތުން މި އާޔަތްތަކަކީ މިއީ ކީރިތި ޤުރުއާނުގަ ސަކީނާ މި ލަފްޒު ހިމެނިފައިވާ އާޔަތްތައް. މި ލަފްޒު ހިމެނިފައިވާ އާޔަތްތައް އެއީ ބަޤަރާ ސޫރަތުގަ އައިސްފައިވާ އެއް އާޔަތް އެއީ، وقال لهم نبيهم إن آية ملكه أن يأتيكم التابوت فيه سكينة. މި އާޔަތްތައް މާނަޔަށް ވިސްނާގެން ކިޔާފިޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންޝާﷲ އެމީހަކަށް ހަމަޖެހުން ގެނެސްދޭނެ. ދެވަނަ އާޔަތަކީ ތައުބާ ސޫރަތުގެ 26 ވަނަ އާޔަތް. ތިންވަނަ އާޔަތަކީ މީ ތައުބާ ސޫރަތުގެ 40 ވަނަ އާޔަތް. ހަތަރުވަނަ އާޔަތަކީ މީ ފަތްޙު ސޫރަތް ފެށިގެން ހަތަރުވަނަ އާޔަތާ ހަމަޔަށް ނުވަތަ އެއަށްވުރެ ވެސް ދިގުކޮށް ވިޔަސް. ހަމަ އެގޮތަށް ފަތްޙު ސޫރަތުގެ 18 ވަނަ އާޔަތް. ދެން ހަމަ ފަތްޙު ސޫރަތުގެ 18 ވަނަ އާޔަތުން ފެށިގެން 30 ވަނަ އާޔަތް ނުވަތަ 26 ވަނަ އާޔަތުގެ ނިޔަލަށް. މި އާޔަތްތަކުގަ ވާރިދުވެފައިވާނެ މި ހިތްހަމަޖެހުމާ ގުޅުންހުރި ބައެއް އާޔަތްތައް. މި އާޔަތްތައް ކިޔަވާ ވިދާޅުވުމަށް އިބްނު ތައިމިއްޔާ ވިދާޅުވި. ނުތަނަވަސްވާ ގަޑީގަ، މީސްތަކުންގެ ހިތަށް ނުތަނަވަސްވެރިކަން ވަންނަ ގަޑީގަ، ހިތްހަމަޖެހުމުގެ ނުވަތަ ސަކީނާގެ އާޔަތްތައް ކީމާ ހިތްހަމަޖެހުން ލިބިދޭނެ. އޭނަގެ ހިތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޭ ތަނަވަސްކޮށްދެއްވާނެ. މި ވަރަށް ގިނަ ޞާލިޙު އަޅުތަކުން އެބޭކަލުންގެ ކަންތައްތަކުގަ ދިމާވާ ކަންކަމުގަ ޤުރުއާނާ ސުންނަތުން ފަރުވާ ހޯދަން. ޤުރުއާނާ ސުންނަތުން ހައްލު ހޯދަން. ހިތްހަމަޖެހުން ހޯދާކަށް މުންކަރާތްތަކަކަށް އަރައެއް ނުގަންނަ. ނުތަނަވަސްވާ ގަޑީގަ ހިތްހަމަޖައްސާލަން ބައެއް މީހުން ސިނގިރޭޓެއް ބޯލަން. ނުވަތަ ކޮންމެސް ލަވައެއް ނުވަތަ މިއުޒިކެއް އަޑުއަހަން. އެއަކުން އެއްވެސް ހިތްހަމަޖެހުމެއް ނުލިބޭނެ ހަގީގީ. އެހެނަސް ﷲ ގެ އާޔަތްތައް ކިޔަވާ، އޭނާގެ ހިތަށް އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބާވާލައްވަވާ ހިތްހަމަޖެހުން އައިމަ، އެ ލިބޭ ހިތްހަމަޖެހުމަކީ މީ ޙަޤީޤީ ހިތްހަމަޖެހުމަކީ. މީ ވަރަށް ގިނަ ބަޔަކު ތަޖުރިބާ ކޮށްފަ ހުރި ކަމެއް. ދެން ކޮންމެ ބޭފުޅަކު ވެސް މި ކަންތައްތައް ތަޖުރިބާ ކޮށްލުމަކީ އެއީ ހިތްހަމަޖެހިގެން ދާނެ ކަމެއް. މި ބާބުގަ އިމާމުލް ބުޚާރީ ބާބު ތަސްކީންގަ ގެންނަވާފަ ވަނީ އަނެކާ ހިތްހަމަޖައްސާދިނުމާ ގުޅޭ ގޮތުން އައިސްފަވާ ބާބު. އަނެއް މީހާ ނުވަތަ އަނެކާ ހިތް ނުތަނަވަސް ނުކުރުން އަނގައި ބާބު. އެ އިސްލާމް ދީނުގަ އައިއްސަވަނީ މީސްތަކުންނަށް އުފާވެރިކަމުގެ ޚަބަރު. މީހުން ހިތްހަމަ ނުޖައްސާ ނުވަތަ މީހުންގެ ނަފްސުތަކަށް އުނދަގޫ ކުރުވާކަށް، މީހުންގެ ނަފްސުތަކަށް ފަސޭހަ ކުރުވަން އިސްލާމް ދީން އައިއްސަ. މި ބާބުގަ އިމާމުލް ބުޚާރީ ގެންނަވާފަ ވަނީ އަބު ތައްޔާޙުގެ އަރިހުން ރިވާޔަތްވެފައިވާ ރިވާޔަތެއް. ކަލޭފާނު ވިދާޅުވަނީ، قال سمعت أنس بن مالك رضي الله عنه قال، އަނަސް ބިން މާލިކް ވިދާޅުވަނިކޮށް ތިމަން ކަލޭފާނު އަޑުއެއްސެވީމުއޭ. قال قال النبي صلى الله عليه وسلم، ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ. ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، يسروا ولا تعسروا، މީސްތަކުންނަށް ލުއި ފަސޭހަ ކޮށްދޭށޭ. މާނައަކީ، ޙަރާން ކަމަކަށް ނުވާ ކޮންމެ ކަމެއްގަ އެންމެ ލުއި ގޮތޭ މީހުންނާ ހަވާލު ކުރައްވާ. ولا تعسروا، އުނދަގޫ ނުކުރާށޭ މީހުން. އާއްމުކޮށް ދުނިޔެވީ ކަންކަމުގަ ބައެއް މީހުން ވަރަށް ހަރުކަށިވާ. ކުޑަ ތަންކޮޅެއް ވެސް ދޫނުދޭ މީހުން އުޅޭ. މި ﷲ ގެ ދީނާ ގުޅުން ހުރެ ނެތް ދުނިޔެވީ ކަންކަމުގަ ވަރަށް ހަރުކަށި. ކަމު ދީނީ ކަމެއް އައިމަ އެއްވެސް ފަރުވާކުޑަކަމުން ހައްދުފަހަނަ އަޅާ. ނަމާދަކަށް ވެސް، ޖަމާޢަތަކަށް ވެސް، އެއްވެސް ކަމެއް ފަރުވާއެއް ނުވޭ. ކަމު ދުނިޔެވީ ކަންކަމުގަ އަލިފުން ޔާއަށް ހުރިހާ ކަމެއް ބަރާބަރަށް ކުރަން ޖެހޭ ބައެއް މީހުން. އޭގެ ސަބަބުން ބައެއް ފަހަރުގަ އެހާ ހަރުކަށިވީމަ މީހުންނަށް އުނދަގޫވޭ. އެއީކީ ނުވެސް އިސްލާމް ދީނުގަ އޮންނަ ކިރިޔާވެސް ފާފަޔަކަށް ނުވާ ކަމެއްގަ ވެއްޖިއްޔާ ދޫދޭށޭ އަނެކާ. ދޫދޭށޭ. يسروا ولا تعسروا. يسروا ولا تعسروا وسكنوا ولا تنفروا. މީސްތަކުން ހިތްހަމަޖައްސާދޭށޭ. މީސްތަކުންނަށް ހަމަޖެހުން ގެނެސްދުވާށޭ. ولا تنفروا، މީހުން ނަފްރަތްތެރި ނުކުރާށޭ. ނަފްރަތްތެރި ނުކުރާށޭ. ހަމަ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުނާފިޤުންގެ ވާހަކަ ގެންނަވާފަވާއިރު ގެންނަވާފަ، މުނާފިޤުން ގެންނާނެ މުއުމިނުން ބިރުގަންނަވާ ކަހަލަ ވާހަކަ. މުރުޖިފުންނޭ އަންނާނެ. މުރުޖިފުންނަކީ އެއީ ކުއްލިއަކަށް މުޞީބާތުގެ ބޮޑެތި ނުރައްކާތެރިކަމުގެ ޚަބަރު ގެންނަ މީހުން. މިސާލަކަށް ކަމެއް ދިމާވާން އޮތީ. އައިއްސަ ބޮޑު މުޞީބާތެއް ގޮތަށް މީހުންނަށް އޭތި ކިޔާދިން. އޭރަށް މުއުމިނުންގެ ހިތްތަކަށް ބިރުވެތިކަން ވެއްދުން އަސްލު މުނާފިޤުންގެ އަޒުމަކީ، ބޭނުމަކީ. އޭގަ މުޅިން އެއާ ޚިލާފަށް އިސްލާމް ދީނު އައިސް މީސްތަކުން ހަމަޖައްސާން. މީސްތަކުން ހަމަޖެހޭ ގޮތަށް ކަންތައް، ހަމަޖެހިގެން ނުތަނަވަސްކަން އެއްކިބާވެގެން ކަންތައްތައް ކުރުމަށް އިސްލާމް ދީން ބާރުއަޅަނީ. ދެވަނަ ޙަދީޘަކަށް އިމާމުލް ބުޚާރީ މިތާނގަ ގެންނަވާފަ މިވަނީ، ޢަބްދުﷲ ބިން ޢުމަރުގެ އަރިހުން ރިވާޔަތްވެފައިވާ ރިވާޔަތެއް. އެކަލޭގެފާނު ވިދާޅުވަނީ، قال: نزل ضيف في بني إسرائيل. ބަނީ އިސްރާއީލްގެ މީހުންގެ، ބަނޫ އިސްރާއީލްގެ މީހުންގެ ކައިރިއަށް، ކުރީގެ އުއްމަތުގެ ވާހަކައެއް، ކުރީގެ އުއްމަތުގެ އިސްރާއީލީ ރިވާޔަތެއް. ބަނޫ އިސްރާއީލުންގެ މީހުންގެ ކައިރިއަށް އައޭ މެހުމާނަކު. وفي الدار كلب لهم. އެތާނގަ އޭރު ހުއްޓޭ އެމީހުންގެ ކުއްތާއެއް. އެމީހުންގެ ކުއްތާއެއް. فقالوا، ދަންނަވައިފިއޭ ހިސާބުން އެމީހުން ބުނެފިއޭ، يا كلبا لا تنبحي على ضيفنا. ވަރަށް ބާރަށް، އޭ މި ކުއްތާއޭ. ޔަހޫދީ މީހާ، އޭ މި ކުއްތާއޭ، ހަޅޭ ނުލަވާށޭ އަހަރުމެންގެ މެހްމާނުން އައިމަ. އެހިސާބުން فصحن الجراء في بطنها. އެއްކަލަ ކުއްތާގެ ބަނޑުގަ އޮތް، މާބަނޑު ކުއްތާއިން އޮތް ދަރި ވެއްޓިއްޖެ ބިރުން. ބިރުން. މިހާރު މިދައްކަނީ ކުއްތާއަކާ ދޭތެރޭ އަމަލު ކުރި މީހަކު އަމަލު ކުރި ގޮތް. ކުއްތާއަކީ ހާއްސަކޮށް ގޭތަކުގަ ތަރުބިޔަތު ކޮށްފަވާ ކުއްތާއަކީ އެއީ އާ މީހެއް އައީމާ، ބީރައްޓެއްސެއް އައީމާ، އޭނާ ނުދަންނަ މީހަކު އައީމާ އޭތި ގޮވާނެ. އެއީ ހަމަ އާދައިގެ ކަމެއް. އާއްމު ކަމެއް. އެ އެއްޗިއްސަކީ އެއީ ތަރުބިޔަތު ކޮށްފަ ހުންނާނީ ގެތައް ބަލަހައްޓަން ފާރައަށް މި ހުންނަ ކުއްތާ އެއްޗިހި. އޭނާ ނުދަންނަ މީހުން ދިމާވީމަ އޭތި ގޮވާނެ. އެއީ އޭތީގެ އާދަ. އެހެނަސް މީނާ މި ރުޅިއައީ. ރުޅިއައިއްސަ އެޔަށް ބުނި ހަރުކަށި ބަހުގެ ސަބަބުން އޭގެ ބަނޑުގަ އޮތް ދަރިފުޅުވެސް ވެއްޓިގެން ދިޔަ. فذكروا للنبي صلى الله عليه وسلم لهم. މި މީހުންގެ މި ވާހަކަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ޛިކުރު ކުރެވުނޭ. އެހިނދުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، فقال إن مثل هذا كمثل أمة ستكون بعدكم. މިކަހަލަ މީހުން މި އުއްމަތުގަ ފަހުން އަންނާނެ. يغلب، އެފަދަ މީހުން، سفهاؤها على علمائها. މިފަދަ މޮޔައިން އައިސް އެމީހުންގެ ޢިލްމުވެރިންގެ މައްޗަށް ގަދަވެގަންނާނެ. ދަންނަ މީހުންގެ މައްޗަށް ގަދަވެގަންނާނެ. މިކަހަލަ މޮޔައިން މި އުއްމަތުގަ އަންނާނެ. އެ ޙާލަތަށް އަންނަ ދުވަސް އަދި. މާނަޔަކީ މިކަހަލަ އަޚުލާޤީ ގޮތުން ދަށްފަންތީގެ މީހުންނާ މުޢާމަލާތް ކުރަން ނުދަންނަ، ހަމަޖެހުމެއް ނުވާ މީހުން ދަންނަ މީހުންގެ މައްޗަށް ގަދަވެގަންނަ ޒަމާނެއް މި އުއްމަތުގަ އަންނާނެ. އަލްއިމާމުލް ބުޚާރީ މިތާނގަ މި އަސަރު ނުވަތަ މި ޙަދީޘް ގެންނަވާފަ މި ވަނީ މަޑުމައިތިރިވުން ބަޔާންކޮށްދިނުމަށްޓަކައި. ހަމަޖެހުން. އެހާ ކަންތައް ބޮޑު ނުކޮށްލަން ކަންތައްތައް. ބައެއް ކުދި ކުދި ކަންތައްތަކުގަ ވެސް އަޅުގަނޑުމެންނަށް ވާ ގޮތަކީ ބައެއް ފަހަރު ވަރަށް ކަންތައް ބޮޑުކޮށްލެވޭ. އެއަށްވުރެ ހަމަޖެހޭ މީހަކަށް ވާންޖެހޭ. މިސް ހަމަ މީހަކު އޭނާގެ ގާގާ މި ސިފަތައް އަށަގަންނަން މަސައްކަތް ކޮށްފިއްޔާމު ވަރަށް ފަސޭހަ ދުވަސްތަކަކުން ނަމަވެސް ބައެއް ފަހަރުގަ މީހުންނަށް މި އާދަތަކާ ރިވެތި އަދަބުތައް ގެނެސް ގަނެވޭ. ބައެއް ފަހަރު ބައެއް މީހުން ތިބެން ތަންކޮޅެއް އަވަސްވެގަނެވޭ މީހުން. ހަމަ މަޑުމަޑުން މަސައްކަތް ކޮށްގެން މި އަޚުލާޤުތައް ގެނެވޭ މީހުން ހަމަ ތިބޭނެ. އެހެންވީމާ، މިއިން ކޮންމެ ކަމަކީ ވެސް އަޅުގަނޑުމެން މަސައްކަތް ކޮށްފިއްޔާ އަޅުގަނޑުމެންނަށް އެ އަޚުލާޤުން ލިބިދާނެ ފަދަ ކަންކަން މާތް ﷲ ގެ ތައުފީޤާ އެއްކޮށް. ދެން އެއަށްފަހު އަލްއިމާމުލް ބުޚާރީ އިތުރު ބާބެއް މިތާ ގެންނަވަނީ، باب الخرق. باب الخرق. މަޑުމައިތިރިކަމުގެ އިދިކޮޅު ހަރުކަށިކަން ނަންގަތް ބާބު. ހަރުކަށިކަން ނަންގަތް ބާބު. މި ބާބު މިތާނގަ ގެންނަވާފަ ވަނީ ކުރީގަ މި ބަޔާން މި ކުރެވުނީ މަޑުމައިތިރިކަމާ، ހިތްހަމަޖެއްސުމާ، މިކަންކަމާ ގުޅުންހުރި ބާބު. އެއަށްފަހު މީގެ އިދިކޮޅު ބާބު އެކަމުގެ ނުބައިކަން ބަޔާން ކުރުމަށްޓަކާ، އެކަމުގެ ހުރި ގެއްލުން ބަޔާން ކުރުމަށްޓަކާ. މި ބާބުގަ އަލްއިމާމުލް ބުޚާރީ ގެންނަވާފަނީ މިޤްދާމް ބިން ޝުރައިޙްގެ އަރިހުން ރިވާޔަތްވާ ރިވާޔަތެއް، އެކަލޭގެފާނު ވިދާޅުވަނީ، قال سمعت أبي قال، ތިމަން ކަލޭގެފާނުގެ ބައްޕަ ވިދާޅުވިއޭ، قال سمعت عائشة تقول، ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވިއޭ، كنت على بعير فيه صعوبة. މި ރިވާޔަތް މި ކުރީވެސް ވާނީ ގޮސްފަ. ތިމަން ކަމަނާ ވީމުއޭ ޖަމަލެއްގެ މަތީގަ އުނދަގޫ. ތަންކޮޅެއް އުނދަގޫ ޖަމަލު ބައެއް ކަހަލަ ޖަނަވާރު ނުވަތަ ބައެއް ކަހަލަ ސަވާރީއަކީ ޒަމާނު ގެންގުޅޭނީ ޖަމަލު ފަދަ އަސް ފަދަ ތަކެތި ކިޔަމަންތެރިކަމުން ތަންކޮޅެއް އުނދަގޫ އެއްޗެއް ހުންނާނެ. ތަންކޮޅެއް އުނދަގޫ. فجعلت أضربه. ދެން ތިމަން ކަމަނާ އޭގަ ޖެހީމުއޭ އޭތި ނުކިޔަމަންތެރިވީމަ ޖެހީ. فقال النبي صلى الله عليه وسلم، ނަބީ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، عليك بالرفق، عليك بالرفق، ކަމަނާއަށް ވަނީ މަޑުމައިތިރިކަން. މި އަދި އަޅުގަނޑުމެންގެ އިންސާނަކާ މުޢާމަލާތް ކުރި ގޮތަކާ ނޫން ކަލޭފާނު މި ފާޑު ކިޔުއްވީކީ މިފަހަރު. ޖަނަވާރެއް. ދެން އަދި އިންސާނެއް ކިހިނެއް ވާނީ؟ މީގެ ކުރީގަ އަޅުގަނޑުމެން ވާނީ މި ބާބުގަ ގެނެއްސަ ބައެއް ވާހަކަތަކުން ނުވަތަ ބައެއް އެއްޗިހިން ދިރޭ ތަކެތި ނޫން ތަކެއްޗާ ދޭތެރޭ ހަމަޖެހެން ޖެހޭނެ. މިސާލަކަށް އަޅުގަނޑުމެން މި ގެންގުޅޭ ފޯނު ތަކެތި. ބައެއްފަހަރު އަޅުގަނޑުމެން ކޮމްޕިއުޓަރ ނުވަތަ ލެޕްޓޮޕް ތަކެތި. ބައެއްފަހަރަށް އޭތި އެއްޗިހި ކުރިއަށް ނުގޮސް އެބަ ހުރޭ ބައެއް ކަންތައްތައް ދިމާވެ. ބައެއް މީހުން ރުޅިގަދަވާނެ. އޭނާ ދެން އެ ކީއްކުރާނީ އޭތި؟ އެއްޗަކީ ދިރުމެއް ހުރި އެއްޗެއް ވެސް ނޫން. އެކަމަކު ވެސް އެއްކަލަ ނަފްސަށް އެއްކަލަ ރުޅި އަންނަ ގޮތް އެބަ އާދެ. އެ އެކަން ކަނޑުވާލާށޭ. ހަމަޖައްސާށޭ. ހަމަޖެހޭ. އެ އަސްލު މިތާ ބުނެދެން މިއުޅެނީ. ދިރުން ނުހުންނަ އެއްޗިއްސަށް ދިމާވާ ބައެއް ކަންތަކުން ވެސް ބައެއްފަހަރު އިންސާނާ ރުޅިގަދަކޮށްލާނެ ޝައިޠާނާ. އޭތި ލަސްވެގެން. އެހެންނާ އެ މަޑުމައިތިރިކަމާ ޚިލާފު ކަމެކޭ. މަޑުމައިތިރިކަމާ. އެހެންވެ މިތާނގަ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ނަބިއްޔާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ އިރުޝާދު ދެއްވަނީ ކަމަނާ ވަނީ މަޑުމައިތިރިވުމޭ އެއާ ދޭތެރޭ. فإن الرفق لا يكون في شيء إلا زانه. ރިފްޤު، މަޑުމައިތިރިކަން އެކަމެއްގަ ނުވާނެ، އެކަމެއް ޒީނަތްތެރި ނުވާނެ ގޮތަކަށް. މަޑުމައިތިރިކޮށް އޭނާ ޢަމަލުކޮށްފިއްޔާ ޒީނަތްތެރިވާނެ އެކަން. ولا ينزع من شيء إلا شانه. އަދި އެ މަޑުމައިތިރިކަން ނެތި ނިގުޅައިގެން ގޮސްފި ކަމުގަ ވާނަމަ، އެކަމެއް ވަރަށް ހުތުރުވާނެ. ހުތުރުވާނެ. މިބުނާހެން ބައެއްފަހަރުގަ ބައެއް މީހުން އެއްޗިހި ހަލާކުވެސް ކޮށްލާ. އޭނާ ބޭނުންވާ ގަޑީގަ އެކަމެއް ނުވެއްޖިއްޔާ، ކުޑަކުޑަކޮށް ހަނިގޮތީ ރުޅިގަދަވެގެން ގޮސް އެއްޗިހި ހަލާކުކޮށްލާ. އެހެންވެ ނަބިއްޔާ ޙަދީޘް ކުރައްވަނީ މަޑުމައިތިރި ވެއްޖިއްޔާ އެކަމެއް ޒީނަތްތެރިވާނެ. އޭގެ އިދިކޮޅު ހަރުކަށިކަމަކީ އެއީ ކަންތައްތައް ހުތުރުވެގެން ދާނެ ކަމެކޭ. ދެން އެއަށްފަހު އިމާމުލް ބުޚާރީ އިތުރު ޙަދީޘް ބަސްފުޅެއް ހަމަ މި ބާބުގަ ގެންނަވަނީ، އަބޫ ނަޟްރާގެ އަރިހުން ރިވާވެގެން ވަނީ، ކަލޭފާނު ވިދާޅުވަނީ، قال رجل منا يقال له جابر أو جبير أو جويبر. ތިމަން މީހުންގެ ތެރެއިން ވިޔޭ ޖާބިރު ނުވަތަ ޖުވައިބިރު ކިޔާ މީހެއް. قال طلبت حاجة إلى عمر في خلافته. ތިމަން ކަލޭގެފާނު ދިޔައިމޭ ޢުމަރުގެފާނުގެ ޚިލާފަތުގަ ކަމެއް ބޭނުންވެގެން އެކަލޭގެފާނުގެ އަރިހަށް. فانتهيت إلى المدينة ليلا. ތިމަން ކަލޭގެފާނަށް މަދީނާއަށް ދެވުނީ ރޭގަނޑު ގަޑީގައި. ނަމަވެސް، فغدوت عليه. ތިމަން ކަލޭގެފާނު ނަމަވެސް މެންދުރު ގަޑީގައި ކަލޭގެފާނުގެ އަރިހަށް ވަދެވަޑައިގަތީ. فقد أعطيت فطنة ولسانا. ތިމަން ކަލޭގެފާނަކީ ދޫ ބަސްމޮށުންތެރިކަން ދެވިފައިވާ ބޭކަލެކޭ. ވިސްނުން ތޫނު ކަމަކާ ބަސްމޮށުންތެރިކަމެއް ތިމަން ކަލޭގެފާނަށް ހުރޭ ލިބިފަ. މާނައަކީ ބަޔާންކޮށްދިނުމުގެ ތައުފީޤެއް ﷲ ދެއްވާފައި ވަނީ ނިޢުމަތެއް މީހުންނަށް ވާހަކަ ދެއްކުމުގަ. أو قال منطقا فأخذت في الدنيا فصغرتها. ދެން ކަލޭގެފާނުގެ އަރިހުގަ ތިމަން ކަލޭގެފާނު ދުނިޔޭގެ ވާހަކަ ދައްކާ އެ ދުނިޔެ ކުޑަ ކުރީމުއޭ. މާނައަކީ ދުނިޔޭގެ ދައްކަން އެ މައުޟޫގަ ވާހަކަ ދެއްކީމޭ ދުނިޔޭގެ ދައްކަން. فصغرتها فتركتها لا تسوى شيئا. ދެން ތިމަން ކަލޭގެފާނު އެ ދުނިޔެ ހެދީމު އެއްވެސް އަގެއް ނެތް، އެއްވެސް އެއްޗެއް ނެތް އެއްޗެއް ގޮތުގަ ހެދީމޭ. وإلى جنبه رجل أبيض الشعر. އޭރު ތިމަން ކަލޭގެފާނުގެ ކަނާތުގަ ކައިރީގައި ހުއްޓޭ ބޮލުގެ ބޯ ކަޅު ބޭކަލެއް. މާނަ ބޮލުގެ އިސްތަށިގަނޑު ކަޅު ބޭކަލެއް. أبيض الثياب، ހެދުން ހުދު ބޭކަލެއް. فقال لما فرغت، ތިމަން ކަލޭގެފާނުގެ ބަސްފުޅު ނިމުނީމާ، ދައްކާނެހާ ވާހަކައެއް ދައްކާ ނިމުނީމާ، ވިދާޅުވޭ، كل قولك كان مقاربا إلى وقوعك في الدنيا، إلا وقوعك في الدنيا. ކަލޭގެފާނު ތި ދެއްކެވި ހުރިހާ ވާހަކައެއްވެސް ވަރަށް ރަނގަޅޭ. ރަނގަޅު ގޮތާ ވަރަށް ކައިރި. އެކަމަކު ދުނިޔެއާ ބެހޭގޮތުން ތި ދެއްކި ވާހަކަ ފިޔަވާ. މިހާރު މިތާ އަޅުގަނޑުމެން ހަނދާންކޮށްލަން ޖެހޭނެ. އަޅުގަނޑުމެން މިތާނގަ ބައެއް ބާބުތައް ކިޔަވާފީން ވަރަށް ބޮޑަށް ދުނިޔެ ޒުހުދުވެރި ކުރުވާ ގޮތަށް. ދުނިޔޭގެ ހަގީގަތް ބަޔާން ކުރެވިފަވާ ގޮތުން. ހަމަ އެއާ އެއްކޮށް ދުނިޔެއަކީ އަޅުގަނޑުމެން އާޚިރަތަށްޓަކާ އުޅޭން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވާ ތަނަކަށްވާތީ އެތާނގަ ދިރިއުޅެން ޖެހޭތީ އެތާނގަ ހާޖަތްތަކެއް އެބަހުރި ފުއްދެން ޖެހޭ. އެ ދުނިޔޭގެ ނަސީބުން ކޮންމެސް މިންވަރެއް ލިބިގަންނަން އެބަޖެހޭ. އެހެންވީމަ ވާގޮތަކީ، އަލްއިމާމުލް ބުޚާރީ މި ބާބު މި ފޮތުގަ ގެންނަވާފަވާއިރުގަ ވަރަށް ބޮޑަށް ދެފަޅި ދެބައި ހަމަހަމަވާހެން ގެންނަވާފަ. ކުރީގެ ބާބުތަކުގަ އައީ ޒުހުދުވެރިވުމަށް ބާރުއަޅާ. އަޅުގަނޑުމެން އޭގެ ޚުލާސާ ވާނީ ބުނެފަ. އޭގެ ޚުލާސާއަކީ ދުނިޔެއަށް ޒުހުދުވެރިވުމުގަ އޭނާގެ ހުރިހާވެސް ކަންބޮޑުވުމަކީ ދުނިޔެ ކަމުގަ ހެދުން. އެ މައްސަލަ ޖެހޭ ހަމައެކަނި. އެހެންވެ ދުޢާގެ ސަނަ، اللهم لا تجعل الدنيا أكبر همنا. އޭ ރައްބޭ، އަޅަމެންގެ އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ އެއީ ދުނިޔެ ކަމުގަ ނަހައްދާށޭ. އެކަމަކު، އެންމެ ބޮޑު ކަންބޮޑުވުމެއް ނޫން އޭނާގެ، އެކަމަކު އޭނާ އާޚިރަތަށްޓަކާ މަސައްކަތް ކުރުމަށްޓަކާ ދުނިޔޭގެ މިންވަރެއް ބޭނުން ކުރުމަކީ އެއީ ހުއްދަ ކަމެއް. އަދި އެދެވިގެންވާ ކަމެއްކަން ދެން މި ބަޔާންކޮށްދެއްވަން މިއުޅެނީ. ވިދާޅުވަނީ، ކަލޭގެފާނު ދުނިޔެއާ ބެހޭގޮތުން ތި ދެއްކި ވާހަކަ ފިޔާ ދެން ހުރި ހުރިހާ ވާހަކައެއް ރަނގަޅު ގޮތާ ކައިރިއަށް، وهل تدري ما الدنيا؟ ކަލޭގެފާނަށް އެނގޭހޭ ދުނިޔެއަކީ ކޯއްޗެއްކަން؟ ދުނިޔެއަކީ ކޯއްޗެއްކަން އެނގޭ ހެއްޔޭ؟ إن الدنيا فيها بلاغنا أو قال زادنا إلى الآخرة. ހަމަކަށަވަރުން ދުނިޔެއަކީ އެއީ އަހަރެމެން އާޚިރަތަށް ގެންގޮސްދޭ އެއްޗެއް. ނުވަތަ އަހަރެމެން އާޚިރަތަށްޓަކާ ކޮއްތު އިތުރުކުރާ ތަނެއް ދުނިޔެއަކީ. وفيها أعمالنا التي نجزى بها في الآخرة. އެތަނުގައި އަހަރެމެން އާޚިރަތަށްޓަކާ މަސައްކަތްކުރާން އޮތް ތަނަކީ. މަސައްކަތްކުރާން އޮތް ތަނަކީ. قال فأخذ في الدنيا رجل هو أعلم بها مني. ފަހެ ދުނިޔެއިން ނަސީބު ލިބިގަތޭ އަހަރެންނަށްވުރެ، ތިމަންކަލޭފާނަށްވުރެ މޮޅަށް ދަންނަ ބޭކަލަކު، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. ކަލޭފާނު ދުނިޔޭގަ، ކަލޭފާނު ފަހުން އެބަ އާދޭ ބައެއް ބާބުތައް ކަލޭފާނު ރިޒްގު ދެއްވުމަށް ދުޢާ ކުރެއްވި. އެކަލޭފާނުގެ އަނބިކަނބަލުން ތިއްބަވާ، ޣަނީމާ މުދަލުގަ ހިއްޕަވާ، ދުނިޔޭގެ ނަސީބުން ކޮންމެސް މިންވަރެއް. އެހެނަސް އާޚިރަތް އެންމެ ބޮޑު އެއްޗެކޭ އެބޭކަލުންގެ އަރިހުގަ. އެއީ މީގެ މިންގަނޑަކީ. އެއީ މީގެ މިންގަނޑަކީ. ތިމަން ކަލޭގެފާނަށްވުރެ މޮޅަށް ދަންނަ ބޭކަލަކު ދުނިޔެއިން މިންވަރު ލިބިގަތޭ. ލިބިގަތޭ. فقلت يا أمير المؤمنين. އެހިނދުގަ ދެން ތިމަން ކަލޭގެފާނު އަމީރުލް މުއުމިނީންގެ އަރިހުގަ ދެންނެވީމެވެ. ކާކުހޭ މި ވާހަކަ މި ދެއްކީ؟ من هذا الرجل الذي إلى جنبك؟ ކަލޭގެފާނު ކައިރީގަ މިވަނީ ކާކުހޭ؟ قال سيد المسلمين أبي بن كعب. އެ މުސްލިމުންގެ ސައްޔިދު އުބައްޔު ބުން ކަޢުބު. ސައްޔިދު އުބައްޔު ބުން ކަޢުބު. އެހެންވީމަ މިތާނގަ އަލްއިމާމުލް ބުޚާރީ މި ހަރުކަށިކަން ނުވަތަ ހަރުކަށިކަން ނަންގަނެވުނު ބާބުގަ މި ޙަދީޘް ގެންނަވާފަވަނީ ޒުހުދުވެރިވުމުގެ ނަމުގަ މީސްތަކުންގެ މައްޗަށް ހަރުކަށިވެގަތުން މަނާކުރުމަށްޓަކާ. ޒުހުދުވެރިވުމުގެ ނަމުގަ. އެހެންވީމަ މި އިސްލާމީ ޝަރީޢަތުގެ ޢިލްމަކީ ވަރަށް މުހިއްމު އެއްޗެއް. އިސްލާމީ ޝަރީޢަތުގެ ޢިލްމަކީ ވަރަށް މުހިއްމު އެއްޗެއް ހުރިހާ ދާއިރާއަކުން ހޯދުން. މީހަކު ހަމައެކަނި ޒުހުދުވެރިކަމުގެ ބާބުގަ ސަލަފުއްޞާލިޙުންގެ ބަސްފުޅުތަކާ ޙަދީޘްތައް ކިޔާފިއްޔާ، އޭނާ ހުރެދާނެ ނުކައިވެސް މަރުވާންދެން. އެއީ އޭނާގެ ޖާހިލުކަމުން. އެހެންވެގެން ޝަރުޢީ ޢިލްމު މުހިއްމު ވަނީ. އުނގެނެން ޖެހޭ އެއްޗަކަށް ވަނީ. އަނެއްކޮޅުން ދުނިޔޭގެ ނަސީބު ލިބުމަށް އައިސް ހުރި ވާހަކަތައް ކިޔާފިއްޔާ، މީހަކު އާޚިރަތް ވެސް ދޫކޮށްފަ. އަޅުގަނޑުމެންގެ ތެރޭ މިހާރު އެންމެ ބޮޑު މައްސަލަޔަކީ، އާޚިރަތަށްޓަކާ ދުނިޔެ ދޫކޮށްލި މީހަކު ވަރަށް ނޫޅޭ. އެކަމަކު ދުނިޔެއަށްޓަކާ އާޚިރަތް ދޫކޮށްލާ މީހުން އަޅުގަނޑުމެންގެ ތެރޭ ގިނައީ. އެހެނަސް މި ދެބައި ވަކި މީޒާނެއްގަ ހަމަހަމަކޮށް ގެންދިޔުން އިސްލާމް ދީން ގޮވާލަނީ. ދެން އެއަށްފަހު އަލްއިމާމުލް ބުޚާރީ މި ބާބުގަ އިތުރު ޙަދީޘް ބަސްފުޅެއް ގެންނަވަނީ، ބަރާ ބުން ޢާޒިބްގެ އަރިހުން ރިވާވެގެން އައިސްވާ ރިވާޔަތެއް. ކަލޭފާނު ވިދާޅުވަނީ، قال رسول الله صلى الله عليه وسلم، ޙަދީޘް ކުރެއްވިއޭ، الأشرة شر. ބޮޑާކަމަކީ ވަރަށް ނުބައި ސިފައެކޭ. ބޮޑާކަމަކީ ވަރަށް ނުބައެކޭ. ވަރަށް ބޮޑު ނުބައެކޭ. ބޮޑާކަމަކީ މީ މީހާ ހަރުކަށި ކުރާނެ ކަމެއް. ބޮޑާ މީހެއް އޭނާ ވަރަށް ހަރުކަށިވާނެ. އެކަމަކު މަޑުމައިތިރި، ބޮޑާކަމުގެ އިދިކޮޅު ސިފަ ލިބިފަ ހުންނަ މީހަކު ވަރަށް މަޑުމައިތިރިވާނެ. މީހުންނާ ދޭތެރޭ މުއާމަލާތް ކުރުމުން ވެސް. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބޮޑާކަމަށް ބަދު ބަސް ވިދާޅުވެފަވަނީ. ބައެއް އެހެން ޙަދީޘްތަކުގަ އައިސްފަވަނީ، ޛައްރެއްގެ މިންވަރު ވެސް ހިތުގަ ބޮޑާކަމެއް ވާ މީހާ ސުވަރުގެ ނުވާނެ. من كان في قلبه، އެމީހެއްގެ ހިތުގަ ޛައްރެއްގެ މިންވަރު ވެސް ބޮޑާކަމެއް ވާ މީހާ ސުވަރުގެ ނުވަންނާނެ. އެހެންވެ ޢިލްމުވެރިން ވިދާޅުވަނީ ފާފަތަކުގެ ތެރެއިން އެންމެ ބޮޑުވާނީ ހިތުން ކުރާ ފާފަތަކޭ. ހިތުގެ ފާފަތަކޭ. އެއީ މުނާފިޤުކަމާ، ބޮޑާކަމާ، ކިބުރުވެރިކަމާ، ހަސަދަވެރިވުމާ، މި ހިތުގެ ކަންތައްތައް. މި ކަންތައްތަކަކީ މި މާ ބޮޑެތި ކަންތައްތަކެއް. އެމަ ހިތްތައް ސާފުކުރަން ޖެހޭ. ދެން މި އަންނަނީ باب اصطناع المال. މުދާ ގިނަކުރުން ނުވަތަ މުދަލާ ގުޅުން ހުރި ބާބު. ނުވަތަ މުދާ ރިވެތި ކުރުމާ އޭތި ގިނަ ކުރުން ނަންގަނެވުނު ބާބު. މި ބާބުގަ އިމާމުލް ބުޚާރީ މި ގެންނަވަނީ ދުނިޔޭގަ އޭނާ ދިރިއުޅުމަށްޓަކާ ބޭނުންވާ ޙާޖަތްތައް ފުއްދުމަށްޓަކާ ދުނިޔަވީ ބޭނުންތައް ކުރުން ހުއްދަވެގެންވާ ކަމާ އަދި އެދެވިގެންވާކަން ނަންގަނެވުމަށްޓަކާ މި ބާބު ގެންނަވާފަ. މުދާ ގިނަކުރުމާ، އަދި އެ މުދަލަށް ރައްކާތެރިވުމާ، އަދި އެ މުދާ ރަނގަޅަށް ބެލެހެއްޓުން ނަންގަނެވުނު ބާބު. އެމަ އަޅުގަނޑުމެންނަށް ފެންނާނެ ޞަޙާބީ ބޭކަލުންގެ ތެރޭވެސް ތިބޭނެ ވަރަށް މުއްސަނދި ބޭކަލުންވެސް، ފަޤީރު ބޭކަލުންވެސް ތިއްބަވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބެއްސެވީ އެކި މީހުންނަށް އެކި މިންވަރު. އެ މުދަލަކީ މުޅިން އެއްކޮށް އެޔަށް ބަދުބަސް ކިޔޭ އެއްޗެއް ނޫނޭ. އެޔަށް ބަދުބަސް ކިޔޭ އެއްޗެއް ނޫނޭ. އޭތި ހޯދުމަކީ ދުނިޔެ އޭނާގެ އެންމެ ބޮޑު އިސްކަމަކަށް ދޭ ތަނަކަށް ނަހަދާ، ﷲ އޭނާއަށް ދެއްވި ޙަލާލު ރިޒްޤެއް ހޯދުމަކީ މައްސަލައެއް ނެތްކަމެއްކަން ބަޔާން ކުރުމަށްޓަކާ އިމާމުލް ބުޚާރީ މިތާނގަ މި ބާބު ގެންނަވާފާ މިވަނީ. ޒުހުދުވެރިކަމާ ގުޅޭ ގޮތުން އައިއްސަވާ ޙަދީޘް ބަސްފުޅުތަކީ އެއްވެސް ޙާލެއްގަ އޭނާ ދުނިޔެ އެއްކޮށް ދޫކޮށްލުމުގެ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް އޭގެ މުރާދު އަޅުގަނޑު މިތާނގަ ބަޔާން ކުރެވިއްޖެ. އޭގެ މާނައަކީ އޭނާގެ ހުރިހާވެސް ކަންބޮޑުވުމަކީ، އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ ދުނިޔެ ކަމުގަ ހެދުން އެ މައްސަލަ ޖެހޭ ހަމަޔަކީ. އެހެންނަމަވެސް އަހަރެމެންގެ އެންމެ ބޮޑު ކަންބޮޑުވުންކަން ވާންޖެހޭނީ އަހަރެމެންގެ އާޚިރަތް ބާއްޖަވެރިކުރުން. އަލްއިމާމުލް ބުޚާރީ މި ބާބުގަ ގެންނަވާފާ މިވާ ޙަދީޘް ބަސްފުޅުތައް ރިވާ ކުރައްވާފާ މިވަނީ، ޙަންސު ބިން ޙާރިޘް ވިދާޅުވަނީ، عن أبيه، ކަލޭފާނު ބައްޕަގެ އަރިހުން ރިވާ ކުރައްވާ، كان الرجل منا، ކަލޭފާނު ވިދާޅުވި، ތިމަންމެންގެ ތެރެއިން އުޅުނޭ ފިރިހެނަކު، މީހަކު، تنتج فرسه فينحرها، އޭނާގެ އަސް ވިހޭ، މާބަނޑު އަހެއް ވިހޭ، ކުޑަ އަހެއް ވިހީމާ ވަގުތުން އޭތި ކަތިލިއޭ. އަރަބިންނަކީ އަސް ކާއުޅޭ ބައެއް ނޫން. ކަތިލިއޭ، فيقول، އެއަށްފަހު އޭނާ ބުންޏޭ، أنا أعيش حتى أركب هذا. އަހަރެން ދުނިޔޭގަ ހުންނާނެ މީތި އަދި ބޮޑުވެގެން ސަވާރު އެރުނޭގެ ދުނިޔޭގަ ހުންނާނެ ކަމަސް. ދުނިޔޭގަ ހުންނާނެހޭ ތިމަންނަ. ދެން މީ ކީއްކުރާ އެއްޗެއް؟ އޭތި ޛަބަޙަ ކޮށްލީ. فجاء كتاب عمر. ދެން އެހާ ހިސާބުން ޢުމަރުގެފާނަށް މި ޚަބަރު، ޢުމަރުގެފާނުގެ ޚިލާފަތުގަ މި ޚަބަރު ލިބިގެން އެކަލޭގެފާނުގެ ސިޓީފުޅެއް އައޭ. ވިދާޅުވި އެ ސިޓީފުޅުގަ، أن أصلحوا ما رزقكم الله فإن في الأمر تنفسا. ފަހެ ތިޔަބައިމީހުންނަށް ﷲ ދެއްވާ ރިޒްޤު ރަނގަޅަށް ބަލަހައްޓާ. ތިޔަބައިމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ރިޒްޤު ރަނގަޅަށް ބަލަހައްޓާނެ. فإن في الأمر تنفسا، ފަހެ ހަމަކަށަވަރުން ކަންތައްތަކަކީ ތަނަވަސް ކަންތައްތަކެއް. ތަނަވަސް ކަންތައްތަކެއް. އޭގެ މާނައަކީ އޭނާ އަދި ދުނިޔޭގަ ނެތަސް އޭގެ ބޭނުން އޭނާގެ ދަރިންނަށް ވެސް ކުރެވިދާނެތަ؟ އެހެން އޭނާގެ އަވަށްޓެރިޔަކު ނުވަތަ އެނޫން މީހެއް އޭނާގެ ވާރުތަވެރިޔަކު ނުވަތަ މުސްލިމުން އޭގެ ބޭނުން ކުރަން އޮންނާނެތާ؟ އެ ކީއްކުރަން ހަލާކު ކުރަން މުދާ؟ އެއީ ޒުހުދުވެރިވުމެއް ނޫނޭ. މުދާ ބަލަހައްޓަން ޖެހޭނެ ރަނގަޅަށް. މުދާ ބަލަހައްޓަން ޖެހޭނެ. އަޅުގަނޑުމެން ކުރީގަ ވާނީ އިސްރާފު ކުރުން ވެސް އެކަމަށް އިސްލާމް ދީނުގަ މަނާކޮށްފާ މިންވަރު ބަޔާން ކުރުމަށްޓަކާ ބައެއް ޙަދީޘްތައް ގެނެސްފަ. ދެން އެއަށްފަހު އިމާމުލް ބުޚާރީ އިތުރު ޙަދީޘް ބަސްފުޅެއް މިތާ ގެންނަވަނީ، އަނަސް ބުނު މާލިކު އަރިހުން ރިވާވެގެން ވަނީ، ކަލޭފާނު ވިދާޅުވި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، إن قامت الساعة، إن قامت الساعة، ޤިޔާމަތް ޤާއިމްވެއްޖިއްޔާ، وفي يد أحدكم فسيلة، އޭގެން ތިޔަބައިމީހުން ކުރެ މީހެއްގެ އަތުގަ ކުޑަ ކަދުރު ރުކެއް އޮވެފަ، ޤިޔާމަތް ޤާއިމްވެއްޖިއްޔާ، މާނަ ޤިޔާމަތް ވަގުތު ކައިރިވެއްޖިއްޔާ، އޭގެ ޢަލާމާތްތައް ފެނިއްޖިއްޔާ، فإن استطاع أن لا تقوم، ޤިޔާމަތް ނުވާހާ ހިނދެއްކަމުގަ ވާ ނަމަ، حتى يغرسها فليغرسها. މާނައަކީ، އެގަސް އިންދުމުގެ ކުރިން ގިޔާމަތް ނުވާނޭ ކަމަށް ބެލެވެންޏާ އަދި ކައިރިވިޔަކަސް ވެސް ފަހެ އެގަހެއް ތިބާ އިންދާށޭ. ގަސް އިންދާށޭ. އެ މާނައަކީ ދުނިޔެވީ ކަމެއް. ދުނިޔެވީ ކަމެއް. ގިޔާމަތް ގާއިމްވި ކަމުގެ އަލާމާތްތައް އަދި ފާޅުވިޔަސް ގިޔާމަތް ނުވާހާ ހިނދެއްގަ ނުވާކަން އެނގިއްޖެ ކަމުގަ ވާ، ނުވާ ކަމުގަ ވާނަމަ، އެ ގަސް ތިބާ އިންދާށޭ. މާނައަކީ އޭނާގެ ދުނިޔޭގަ އޭނާ ޙަލާލު ގޮތުގަ ރިޒްގު ހޯދުން ހުއްޓާނުލާށޭ. ހަމަ އެގޮތަށް އުމުރުން ދުވަސްވެ މުސްކުޅިވިޔަސް. ޢުމަރުގެފާނު އެކަލޭފާނު ބައްޕާފުޅާ ބެހޭގޮތުން ނުވަތަ އެފަދަ ރިވާޔަތެއްގަ އައިސްވަނީ، އިބްނު ޢުމަރު ރިވާ ކުރައްވާ ރިވާޔަތެއްގަ އައިސްވަނީ، އެއްފަހަރެއްގަ އެކަލޭގެފާނު އިންކާރު ކުރައްވަނީ ދުވަސްވީމާ ގަސް ކަދުރު ދަނޑުވެރިކަން ކުރުން. އެހިނދުގަ އެކަމަށް އެކަލޭފާނު އިންކާރު ކުރެއްވި ކަމަށް. ދެން އެއަށްފަހު ޢުމަރުގެފާނު ވެސް އެކަމުގަ އެހީތެރިވެދެއްވި ކަމަށް ދަނޑު ހެއްދެވުން ހެދުމަށް. އެމަ މާނައަކީ އުމުރުން ދުވަސް ވިޔަސް ވެސް އޭނާ ގާގަ ބާރު ހުރެއްޖިއްޔާމު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ދެއްވި ރިޒްގު ހޯދުން ކުރިގެސް ބުނެވުނު ގޮތަށް އޭނާގެ ހުރިހާވެސް ކަންބޮޑުވުމަކީ ދުނިޔެ ކަމުގަ ނަހަދާ، އޭނާ ދުނިޔެވީ މަސައްކަތެއް ކުރުމަކީ އެއީ އިސްލާމް ދީނުގަ އެއްވެސް މަލާމާތެއް ހުރި ކަމެއް ނޫންކަން ބަޔާން ކުރުމަށްޓަކާ އަލްއިމާމުލް ބުޚާރީ މިތާނގަ މި ޙަދީޘް ބަސްފުޅު ގެންނަވާފަ މިވަނީ. މީގެ ކުރީގަ އަޅުގަނޑުމެން ވާނީ ކިޔާފަ، މި ޙަދީޘް ބަސްފުޅުގަ މި އައިއްސަ މިވާ، މީ ކުރިން އަޅުގަނޑުމެން ވާނީ ގެންނެސްފަ ޢަމްރު ބުން ޢާޞް، ޢަމްރު ބުނުލް ޢާޞްގެ އަރިހުން ރިވާވެފައިވާ ރިވާޔަތެއްގަ އެކަލޭގެފާނަށް ބަގީޗާއެއް ލިބިގެންވާ ކަމަށް ޠާއިފުގަ. އެ ޠާއިފުގައިވާ ޢަމްރު ބުން ޢާޞްގެ މި ބަގީޗާއަކީ މީ ވަރަށް ބައިވަރު މޭބިސްކަދުރު ހުންނަ ތަނެއް ކަމަށް ޞައްޙަ ސަނަދުން އައިސްފަވޭ. މާނައަކީ މި ޞަޙާބީ ބޭކަލުން 1 މިލިއަން ގަހަށްވުރެ ގިނައީ އެކަލޭގެފާނުގެ މޭބިސްކަދުރު ގަސްތައް. އޭގެން ކޯޅިއެއް ނުވަތަ ކޯޅިގަނޑެއް ވިއްކަނީ ދިރްހަމަކަށް. ނިކަން ވިސްނާ އެކަލޭގެފާނުގެ އާމްދަނީ އިތުރުވާނެ މިންވަރު. އެކަލޭގެފާނުގެ އާމްދަނީ އިތުރުވާނެ މިންވަރު. ދެން އެއަށްފަހުގަ އަޅުގަނޑުމެން ވާނީ ކިޔާފަ އިތުރު ޙަދީޘް ބަސްފުޅެއް އެކަލޭގެފާނުގެ ދަރިކަލުން ޢަބްދުﷲ އެ ދަނޑު ބަލަހައްޓާ. ދަނޑު ބަލަހައްޓާ ކަމަށް އެ ރިވާޔަތުގަ އަޅުގަނޑުމެން ވާނީ ކިޔާފަ މަސައްކަތްކުރާ މީހުންނަށް، މަސައްކަތްކުރާ މީހުންނަށް އެހީތެރިވުން އަންގައި ބާބުގަ. އެކަލޭގެފާނުގެ ދަރިކަލުންނަށް ޢަބްދުﷲ، މި އެކަލޭގެފާނުގެ ދަރިކަލުން ޢަބްދުﷲ އެކަލޭގެފާނުގެ އަޚާ ވިދާޅުވާނީ ތިޔައީ ދަނޑުން ހެއްޔޭ؟ ދަނޑުގަ މަސައްކަތް ކުރޭހޭ؟ ދަނޑުގަ މަސައްކަތް ކުރޭހޭ؟ ދެން އެކަލޭގެފާނަކަށް ނޭނގެ މަސައްކަތް ކުރާ ކަމެއް ނުކުރާ ކަމެއް. ދެން އެކަލޭގެފާނު ޖަވާބު ދެއްވާނީ، އެތާނގަ އެމީހުންނާ އެއްކޮށް މަސައްކަތް ކުރާ ކަމުގަ ވާނަމަ އެނގޭނެ މަސައްކަތް ކުރާ. މަސައްކަތް ނުކުރާތީ ތި ނޭނގެނީ. އެހެންވީމަ މަސައްކަތް ކުރާ މީހުންނަށް އެހީތެރިވުމަކީ ﷲގެ މަސައްކަތު މީހުންނޭ. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެމީހުންނަށް ސަވާބާ ދަރުމަ ލިބޭނެ ކަމެކޭ އެއީ. އެމީހުންގެ އުޖޫރަ ދީފަ މަސައްކަތް ކުރާން ތިބި މީހުންނާ ވެސް އެ އެހީތެރިކަމުގެ އަތެއް ފޯރުކޮށްދޭ ކަމުގަ ވާނަމަ. އެ ކުރީގެ ބާބުގަ އަޅުގަނޑުމެން ކިޔާފަ. އެ މިތާ ނުކުތާއަކީ، ﷲ ޙަލާލު ކުރެއްވި ގޮތުގަ ދުނިޔެ ކަން، އޭނާގެ ހުރިހާވެސް ކަންބޮޑުވުމަކީ ނަހަދާ، ބޮޑުވުމަކީ އެއީ ކަމުގަ ނަހަދާ ކަމުގަ ވާނަމަ އޭނާ ދުނިޔެވީ މަސައްކަތެއް ކުރުމަކީ އެއީ ހުއްދަ ކަމެއްކަން. ދެން އެފަހު އިމާމުލް ބުޚާރީ އިތުރު ޙަދީޘް ބަސްފުޅެއް، ފަހު ޙަދީޘް ބަސްފުޅު މި ބާބުގަ ގެންނަވާފަ މިވަނީ، ދާވޫދު ބިން އަބީ ދާވޫދުގެ އަރިހުން ރިވާވެގެން ވަނީ ކަލޭފާނު ވިދާޅުވަނީ، قال لي عبد الله بن سلام، ޢަބްދުﷲ ބިން ސަލާމް ވިދާޅުވިއޭ، إن سمعت بالدجال قد خرج، ދައްޖާލު ފާޅުވެ ނުކުމެއްޖެ ކަމަށް ތިބާއަށް އަޑުއިވެއްޖެ ކަމުގަ ވާނަމަ، وأنت على ودية تغرسها، އޭރު ކަލޭގެފާނު ވަނީ ކަލޭގެފާނުގެ ދަނޑުގަ، ކަދުރު ދަނޑުގަ ގަސް އިންދަން ކަމުގަ ވެފަ، فلا تعجل أن تصلحها. އޭތި އެ ގަސް އިންދުން އަވަސްއަވަސް ކޮށްލާފަ ނިންމާލާ ނަހަދައްޗޭ. މާނައަކީ، އެއްޗި ދޫކޮށްލާފަ ނުދައްޗޭ. فإن للناس بعد ذلك عيشا. ދައްޖާލަށް ފަހުގަވެސް މީސްތަކުން އަދި ދުނިޔޭގަ އުޅޭނެ. މީސްތަކުން ދުނިޔެ ކޮންމެސް ބަޔަކަށް އޭގެ މަންފާ ކުރާނެ. އެހެން މި ބާބުގަ އިމާމުލް ބުޚާރީ މި ގެންނަވާފަ މި ވަނީ، މީގެ ކުރީގަ ވަރަށް ބޮޑަށް ދުނިޔެ ޒުހުދުވެރިވުމުގެ ބާބުތަކެއް ގެނައުމަށް ފަހުގަ، ދުނިޔޭގަ މި ކުރާ މަސައްކަތްތައް ކުރުމުގަ ހުއްދަ ކަންތައްތައްކަން ބަޔާން ކުރުމަށްޓަކާ މި ބާބުތައް ގެންނަވާފަ މިވަނީ. ދެން އެއަށްފަހު އިމާމުލް ބުޚާރީ އިތުރު ބާބުތަކެއް މި ގެންނަވަނީ، باب دعوة المظلوم، އަނިޔާވެރިޔާގެ ދުޢާ ނަންގަތް ބާބު. މި ބާބުތައް މިއާ ވިދިގެން އަންނަ ވަރަށް ބައިވަރު ޙަދީޘް ބަސްފުޅުތައް އެބަ އާދޭ، އަނިޔާވެރިކަމާ އިންޒާރުކޮށް، މިކަމާ ގުޅުންހުރި ޙަދީޘް ބަސްފުޅުތައް. މި ބާބުތައްގަ ގެންނަވާފަވާ ޙަދީޘް ބަސްފުޅުތައް ގެންނަވާފަ މިވަނީ، އަނިޔާވެރިވުމުން ދުރުހެލިވުމަށް. އަދި ތިމާގެ އަމިއްލަ ނަފްސު އަނެކާގެ މުދަލަށާ، އަނެކާގެ އަބުރަށާ، އަނެކާގެ ނަފްސަށް އަނިޔާ ދިނުމުން ވީވަރަކުން ދުރުހެލިވުމުގެ މުހިއްމުކަން ބަޔާން ކުރުމަށްޓަކާ، އެކަމުގެ އަނިޔާވެރިވުމުގެ ނުރައްކާކަން ބަޔާން ކުރުމަށްޓަކާ އިމާމުލް ބުޚާރީ މި ބާބުތައް މިތާ ގެންނަވާފަ މި ވަނީ. މި ބާބުގަ ދަޢުވަތު ނުވަތަ ދުޢާޔާ ބެހޭ ގޮތުން ގެންނަވާފަނީ އެންމެ ޙަދީޘް ބަސްފުޅެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ރިވާ ކުރައްވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، ثلاث دعوات مستجابات، ތިން މީހެއްގެ ދުޢާ ﷲ އިޖާބަ ކުރައްވާނެ. دعوة المظلوم، އަނިޔާވެރިޔާގެ ދުޢާ. ودعوة المسافر، ދަތުރުވެރިޔާގެ ދުޢާ. ودعوة الوالد على ولده، އަދި ބައްޕަ އޭނާގެ ދަރިފުޅަށްޓަކާ ކުރާ ދުޢާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ތިން މީހުންގެ ދުޢާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ އިޖާބަ ކޮށްދެއްވާނެ. މުޢާޛުގެފާނުގެ ޙަދީޘްގަ ވެސް އައިސްފަވަނީ، ޔަމަނަށް މުޢާޛުގެފާނު ފޮނުއްވަމުން ރަސޫލު ޙަދީޘް ކުރައްވަނީ، اتق دعوة المظلوم، اتق دعوة المظلوم، އަނިޔާވެރިޔާގެ ދުޢާއަށް ބިރުވެތިވެ ރައްކާތެރިވާށޭ، فإن ليس بينها وبين الله حجاب. ފަހެ ހަމަކަށަވަރުން އެފަދަ މީހެއްގެ ދުޢާ ﷲ އާ ދެމެދު އެއްވެސް ހުރަހެއް ނުވާނެ. އެއްވެސް ހުރަހެއް ނުވާނެ. މި ޙަދީޘް ބަސްފުޅުގަ، އަޅުގަނޑުމެން މީގެ ކުރީގަ ވާނީ މިކަމާ ގުޅުންހުރި ބައެއް ޙަދީޘް ބަސްފުޅުތައް ގެނެސްފަ. އެގޮތުން ސަޢުދުގެފާނުގެ ވާހަކަ އަޅުގަނޑުމެން ވާނީ ގެނެސް، ސަޢުދުގެފާނާ ދޭތެރޭގަ މީހަކު ޝަކުވާ މި ކުރަނީ، ސަޢުދުގެފާނާ ބެހޭ ގޮތުން މީހަކު ޝަކުވާ މި ކުރަނީ، ކަލޭގެފާނު އޭރު ވެރިޔަކަށް ހުންނެވިއިރުގަ، ޢިރާޤުގެ ވެރިޔަކަށް ހުންނެވިއިރުގަ ޝަކުވާ މި ކުރަނީ، ޢުމަރުގެފާނުގެ އަރިހުގަ އޭނާޔަކީ އެއީ ހަނގުރާމަޔަކަށް ވެސް ނުކުންނަ މީހެއް ނޫނޭ، ވަރަށް ބޭއިންސާފުންނޭ ކަންތައް ކުރަނީ، ރަނގަޅަކަށް ނޫނޭ ނިޔާ ކުރަނީ، ޢަދުލުވެރިއެއް ނޫނޭ. އެހިނދުގަ އެކަލޭގެފާނު ދުޢާ ކުރައްވާނީ އޭނާގެ ވާހަކައީ ތެދެއްކަމުގަ ވާނަމަ، އޭނާ ދިގު ޢުމުރު ދެއްވާ، ފަގީރުކަން ދެއްވާ، މުސްކުޅި ޢުމުރަށް ދަތިކަން އޭނާ ދެއްވާށި. ބަދު ދުޢާ ކުރައްވަނީ އެންމެ ފަހުން އޭނާގެ ޢުމުރު ﷲ ދިގު ކުރައްވާ، ވަރަށް ޙާލުގަ ފަގީރުގަ އުޅެނީ. އޭނާ ސުވާލު ކުރީމަ އޭނާ ބުނާނެ މީ ސަޢުދުގެ ދުޢާގެ މުޞީބާތޭ ޖެހުނުކަމަށްތީ. ސަޢުދުގެ ދުޢާގެ އެމަ އަނިޔާވެރިންގެ ދުޢާއަކީ އެއީ ވަރަށް ނުރައްކާ އެއްޗެއް. އިންސާނާ އޭނާ ޖެހިދާނެ އެއްޗެއް. އެހެންވެ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އިމާމް އަޙްމަދުގެ ރިވާޔަތުގައި އައިސްފަވަނީ، دعوة المظلوم مستجابة. އަނިޔާވެރިޔާގެ ދުޢާއަކީ އިޖާބަ ކުރެވުމާ ދުޢާއެކޭ، وإن كان فاجرا، އެއީ ފާޖިރެއްކަމުގަ ވިޔަސްމެ، وإن كان كافرا، ކާފިރެއްކަމުގަ ވިޔަސްމެ، ކާފިރެއްކަމުގަ ވިޔަސްމެ. އަދިވެސް އަޅުގަނޑުމެން ވާނީ ކިޔާފަ ޤިޔާމަތް ދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންގެ ކަންތައްތައް ބައްސަވާނެ ވާހަކަ. އެއްވެސް މީހަކު އެމީހެއްގެ އަނެއް މީހެއްގެ ޙައްޤަކަށް އަރާގަނެފަވާ ނަމަ، ދުނިޔޭގަ އެކަން ޚަލާޞްވެފަ ނެތިއްޔާމު، ޤިޔާމަތް ދުވަހުގަ ނަމަވެސް އެކަން ނިންމަން ޖެހޭނެކަން. އެ ދުވަހު ނިންމަން ޖެހޭނީ އެމީހުންގެ ހެޔޮ ޢަމަލުތަކުންނާ ނުބައި ޢަމަލުތަކުން ކަން ވާނީ ބައެއް ރިވާޔަތްތަކުގަ އަޅުގަނޑުމެން މީގެ ކުރީގަ ކިޔާފަ ބައެއް ރިވާޔަތްތަކުގަ ވެސް ކިޔާފަ. ދެން އެއަށްފަހު އިމާމުލް ބުޚާރީ މި އަނިޔާވެރިކަންތައްތައް ނަންގަނެވުނު މި ބާބުތައް މެދުން ކުރީގެ ބާބާ ގުޅުން ހުރި ބާބެއް މިތާ ގެންނަވަނީ، باب سؤال العبد الرزق من الله تعالى. ﷲ ގެ ޙަޟްރަތުން ރިޒްޤަށް އެދި ދުޢާ ކުރުން ނަންގަނެވުނު ބާބު، لقوله تعالى، ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވަނީ، وارزقنا وأنت خير الرازقين. ﷲ ތަޢާލާ ވަޙީ ބަސްފުޅު، ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފަ ބަސްފުޅެއްގަ ވޭ، އަޅަމެންނަށް ރިޒްޤު ދެއްވާނދޭ، ކޮންމެސް ބޭކަލެއްގެ ބަސްފުޅެއް މި އަންނަނީ. ރިޒްޤު ދެއްވާނދޭ، وأنت خير الرازقين، އިބަ އިލާހީ އެންމެ ހެޔޮވެގެންވާ ގޮތުގަ ރިޒްޤު ދެއްވާ އިލާހެއް. އެހެންމަ މިތާނގަ އިމާމުލް ބުޚާރީ މި ބާބު ގެންނަވާފަ ވަނީ ކުރީގަ މުދާ ހޯދުމުގަ މަސައްކަތް ކުރުމަށް އެ ރައްކާތެރިވުމާ، އޭތި ގިނަ ކުރުމަށް މަސައްކަތް ކުރުމުގެ ބާބެއް ގެންނެވުމަށްފަހުގަ ހަމައެކަނި ހަމައެކަނި ސަބަބުތަކުގަ ހިފާގެން ކުރާ ކަމެއް ނޫންކަން ބަޔާން ކުރުމަށްޓަކާ، ރިޒްޤު ހޯދުމަކީ އެއީ އޭނާގެ އަމިއްލަ އަތުން ފައިން ކުރާ މަސައްކަތްތަކަކުން އެކަނި ކުރާ ކަމެއް ނޫންކަން ބަޔާން ކުރުމަށްޓަކާ މި ބާބު ގެންނާފަނީ އެއީ ﷲ ޙަޟްރަތުން ރިޒްޤަށް އެދި ދުޢާ ކުރުމާ އެކު ކުރަން ޖެހޭ ކަމެއް. މި ދެ ޖުމްލަ ޖަމާ ކުރަން ޖެހޭނެކަން ބަޔާން ކުރުމަށްޓަކާ. މާނައަކީ ﷲ ގެ ޙަޟްރަތުން ދެއްވާ އެއްޗެކޭ، އިލާހުގެ ޙަޟްރަތުން އެދެން ޖެހޭނެ އޭނާގެ ރިޒްޤު ދެއްވުމަށް. އޭނާ ރިޒްޤު ދެއްވުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކޮންމެ ދުވަހެއް ކަލޭފާނު ފައްޓަވާއިރުގަ ހެނދުނުގަ ކަލޭފާނު ދުޢާ ކުރައްވާ، اللهم إني أسألك علما نافعا ورزقا طيبا وعملا متقبلا. ހެނދުނުގަ އޭ ﷲ މިއަޅާޔަށް ފައިދާ ކުރަނިވި ޢިލްމެއް ދެއްވާނދޭ، އަދި، اللهم إني أسألك علما نافعا ورزقا طيبا، ރިވެތިވެގެންވާ ރިޒްޤެއް ދެއްވާނދޭ، وعملا متقبلا، އަދި ޤަބޫލު ކުރަނިވި ޢަމަލެއް ދެއްވާނދޭ. މި އިންސާނާ އެ މުސްލިމެއްގެ ވެއްޖިއްޔާމު، އޭނާ މުޅި ދުނިޔޭގެ ނުވަތަ އޭނާގެ ދުވަހުގެ ޙަޔާތުގެ ޓާގެޓަކަށް ވާނީ ނުވަތަ އަމާޒަކަށް ވާނީ މި ތިން ކަންތައް. އެއްގޮތަކީ އޭނާ ހޯދާނީ ފައިދާ ކުރަނިވި ޢިލްމު. ނުވަތަ އޭނާ ﷲ ޙަލާލު ކުރެއްވި ރިޒްޤެއް ހޯދަން ދެން އޭނާ އުޅޭ. ނުވަތަ ޢަމަލެއް ﷲ އޭނާ ޤަބޫލު ކުރަނިވި ހެޔޮ ޢަމަލެއް. މި ތިން ކަންތައް މި އަހަރުމެން ދުނިޔޭގަ މި އޮންނަނީ ކުރަން. ހެނދުނު ފެށިގެން ގޮސް ނިދާންދެން. އެހެންވެގެން ހެނދުނު ގަޑީގަ އެ ދުޢާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުރައްވައޭ. މި ބާބުގަ އިމާމުލް ބުޚާރީ ގެންނަވާފަނީ އަބޫ ޒުބައިރުގެ އަރިހުން ރިވާފާ ރިވާޔަތެއް ކަލޭފާނު ވިދާޅުވަނީ، عن جابر أنه سمع النبي صلى الله عليه وسلم على منبر، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މިންބަރުގަ ހުންނަވާ، نحو اليمن، ޔަމަނާ ދިމާ ބައްލަވާލައްވާ ވިދާޅުވި، اللهم أقبل بقلوبهم، އޭ ﷲ އެބައިމީހުން ގެންނަވާށޭ އެބައިމީހުންގެ ހިތްތަކާގެ. އެ މާނައަކީ އެބައިމީހުންގެ ހިތްތަކަށް ހިދާޔަތް ދައްކަވާގެން ގެންނަވާށޭ. ކަލޭފާނު ވަރަށް ބޮޑަށް މީސްތަކުންނަށް ހިދާޔަތް ދެއްކެވުމަށް ދަހިވެތިވެ ރަޙުމް ކުރައްވާ. އެހެންވެ ކަލޭފާނު ވިދާޅުވަނީ މިގޮތަށް ޔަމަނާ ދިމާ ބައްލަވަން ހުރެ، އޭ ﷲ މިތަނުގެ މީހުންތައް އެކަލޭގެފާނުގެ އަރިހަށް މުސްލިމުން ގޮތުގަ ގެންނަވާށޭ. ونظر نحو العراق، ޢިރާޤާ ދިމާ ބައްލަވާފަ، فقال مثل ذلك، ހަމަ އެފަދައިން ޢިރާޤާ ދިމާ ބައްލަވާފަ މިފަދައިން ދެންނެވޭ، ونحو كل أفق، މިގޮތަށް ކޮންމެ ދިމާލަކަށް ބައްލަވާގެން ހުރެ ގައުމުތަކުގެ މީހުން އިސްލާމްވެގެން ކަލޭފާނުގެ އަރިހަށް އައުމަށް ދެންނެވުނޭ، فقال مثل ذلك، ދެން އެއަށްފަހު ވިދާޅުވޭ، اللهم ارزقنا من تراث الأرض، އޭ ރައްބޭ އަޅަމެންނަށް އިބަ އިލާހުގެ ބިމުގެ ވާރުތަތަކުން ރިޒްޤު ދެއްވާނދޭވެ، وبارك لنا في مدنا، އަދި އަޅަމެންގެ މުއްދުގާ ބަރަކާތް ލައްވާނދޭ، وصاعنا، އަދި އަޅަމެންގެ ޞާޢުގާ ބަރަކާތް ލައްވާނދޭ. އެހެންމަ ރިޒްޤު ދެއްވުމަށް އެދި ދުޢާ ކުރުމުގެ މުހިއްމުކަން ބަޔާން ކުރުމަށްޓަކާ އަލްއިމާމުލް ބުޚާރީ މިތާނގަ މި ބާބު ގެންނަވާފަނީ. ދެން އެއަށްފަހުގަ ފައްޓަވާފަނީ އަނެއްކާވެސް باب الظلم ظلمات، އަނިޔާވެރިކަމަކީ އަނދިރިކަމެކޭ ނަންގަތް ބާބު. އަނިޔާވެރިކަމުގެ ނުބައިކަން ބަޔާން ކުރުމަށްޓަކާ އަލްއިމާމުލް ބުޚާރީ ވަރަށް ބައިވަރު ޙަދީޘް ބަސްފުޅުތަކެއް ދެން ހުރި ބާބުތައް ގެންނަވާނެ. އެ ބާބުތައް އިންޝާﷲ އަޅުގަނޑުމެން ދެން އަންނަ މަޖިލީހަކުން ކިޔާނެ. މިހާ ހިސާބުން އަޅުގަނޑުމެންގެ މި މަޖިލިސް ކުރުކޮށްލާނީ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته.